మహేష్, ఎస్. నువ్వు చేస్తున్న పనేం బాగలేదు. ఏ మీరు కూడా చేస్తున్నారుగా? నీకే చెప్పేది వినబట్టం లేదా? వెంటనే ఆపేయి. నో, మొదలు పెట్టాను, ఇక ఆపడం కుదరదా? ఆవేశం ఆపుకోలేకపోతున్నా. ఆవేశాన్ని ఆపుకోవచ్చేగా, కానీ దీన్ని ఆపగలమా? వద్దు, బుద్ధిగా ఆపేయి. చెప్తే వినాలిగా. నీ పేరు నువ్వే మహేష్, చెప్పుకుంటావే. వాడి పేరు మహేష్ అన్నయ్య. వాటి మహేష్, నేను పిస్సు కాదు. ఎస్ మహేష్. రేయ్ వదలరా. నువ్వేనా టీ మహేష్? అవును. క్యాటరింగ్ కాలేజీలో చదువుతున్నావా? అవును, చెప్పరా. అన్నారా మనుషులు రా. రే రెండ్రా వెళ్దాం. రారా. రారా. మహేష్, ఏంట్రా ఎందుకు టెన్షన్? మూడోటమ్మా. ఎరా ఎవరితోనో గొడవ పడ్డావా? గొడవ పడుంటే సంతోషంగా వచ్చేవాడిని కదా, మధ్యలోనే చెడగొట్టేశారు ఆ అన్నారావు రౌడీలు. అన్నారావు రౌడీలే? అతను ఒరిస్సాలో ఉన్నాడని న్యూస్ లో చెప్పారు కదా. ఎవరా వీళ్ళు వెనకాల వస్తున్నారు? నేను చూస్తున్నాను, ఫాలో చేస్తూనే ఉన్నారు. ఎవర్రా వీళ్ళు? అయ్యో వీళ్ళ. జిప్ పెట్టుకో, జిప్ పెట్టుకో. ఛీ. మిమ్మల్ని ఎవరో పంపించారు? చెప్పరా, లేదంటే మొహం పగిలిపోతే. వీడి కీస్తేనే కానీ చెప్పడు మావా. ఏసీ మల్లికార్జునరావు, ఏసీ మల్లికార్జునరావు. పోలీసా? ఐ సెడ్ నో. నేను ఎవరిని ఇంటి దగ్గర కలవను. జీకే గారిని కలవడానికి పెద్ద పెద్ద వాళ్ళు వస్తుంటారు. అలాంటి జీకే గారి వాళ్ళ మీ గుమ్మం దగ్గరకు వచ్చారు. మీరు కాస్త పెద్ద మనసు చేసుకుని. ఇటువంటి వాళ్ళని ఇంట్లో మాత్రమే కాదు, నేను ఎక్కడా కలవను. వెళ్ళమని చెప్పు. అది గుడ్డి వల్లారా. ఏరా, ఏసీ కాళ్ళ మీద పడితే క్షమిస్తారు, టైల్ కింద పడితే మీ దిష్టి పోవడానికి ఈ లైమ్ ఫ్రూట్స్ ని దొర్లించాను. నువ్వు కరెక్ట్ గా ఆలోచిస్తున్నారే. ఇతను సిబి చక్రవర్తి, ఆ రోజు రైఫిల్ క్లబ్ లో పావురాన్ని కాపాడిన వాడు. సో నువ్వే నా టీం మహేష్? ఎస్ సార్. అవును, ఒక పోలీస్ ఆఫీసర్ ఏంటి నన్ను కొట్టడానికి రౌడీలు ఎందుకు పంపించారు? నిన్ను ఎరగదీయడానికే అవుట్ సోర్స్ ని యూజ్ చేశాను. స్టూడెంట్స్ మీద అనవసరంగా పోలీస్ ఫోర్స్ ని యూజ్ చేయను. నేనే తప్పు చేయలేదుగా. తప్ప నువ్వు చేసింది సైబర్ క్రైమ్.
ఒక అమ్మాయిని ఫాలో చేసి వల్గర్ గా ఫోటో తీసి తనకే ఈమెయిల్ చేశావు. ఏంట్రా మావా కొత్త కథలా ఉంది? కథను మధ్యలో వదిలి హలో వెళ్తున్నాడే. సార్ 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 ఏ అమ్మాయిని నేను ఎప్పుడు ఫాలో చేశాను? సాధారణమైన అమ్మాయి అతను దేవత సుధారాణి IAS, హోమ్ సెక్రటరీ ఆఫ్ ఆంధ్రప్రదేశ్. అయ్యో ఆవిడ తన అమ్మ వాళ్ళ అమ్మాయి దీపికని ఫాలో చేయడం, ఈమెయిల్ పంపడం కంటిన్యూ చేస్తే ఇకపై రౌడీలు రారు. పోలీసులు వస్తారు. సార్ ఎక్కడో ఏదో తప్పు జరిగింది. నాకు దీనికి Stop ఎటువంటి it, సంబ- T. మహేష్. నీ కబుర్లు వినడం నా జాబ్ కాదు. డోంట్ ఎవర్ ఫాలో దట్ గర్ల్ దీపిక. దట్స్ ఫైనల్. సింపుల్ మ్యాటర్ మావా. ఎవడో నీ పేరుతో పంపించాడు, అనవసరంగా నువ్వు ఇరుక్కుపోయావు. ఆ ఈమెయిల్ గనక దొరికితే దానికి అంటించిన స్టాంపుని బట్టి పోస్ట్ ఆఫీస్ ని కనిపెట్టి వాడిని లాక్కొచ్చి ఏంట్రా వీళ్ళకేంట్రా ప్రూవ్ చేసేది? ఆ అమ్మాయి ఏ కాలేజ్ కనుక్కో, మనమే స్టేట్ కాలేజ్ క్లియర్ ఓకే. చేద్దాం.